전자레인지 직화 오븐은 그 다음 레벨이에요. 삼성 비스포츠 과오븐 35L MC35A82 글램 차콜. 이건 그냥 돌리는 전자레인지가 아니라 오븐 플러스 그릴 플러스 에어프라이어 기능까지 올인원 직화열로 같은 바삭속은 촉촉하게 구워내니까. 삼겹살, 치킨, 생선구이까지 전부 프라이팬 없이 가능해요. 광파 플러스 그릴 플러스 스팀 기능이 조합돼서 냉동식품 해동도 빠르고 골고루 빵도 바삭하게 구워져요. 디자인은 말해보. 그대로 가져온 글램 차콜. 컬러 주방 분위기 한 번에 업그레이드 됩니다. 용량도 35일로 넉넉해서 오븐 요리 입문자나 자취생에게도 지금 최저가 577 300원 평균가보다 약 9만원 전자레인지 살벤. 이거 사라 주방이 달라짐.